ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖިލިސް މި ފެށުނީ. މިހާރު ކުރިއަށް މިގެންދަނީ ހައިކޯޓުގެ ނަންބަރު 2023/HC-A/13 ނަންބަރުގެ ޤަޟިއްޔާ. މި މައްސަލަޔަކީ ނާސާ ލިންކް ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން އިސްތިއުނާފުކޮށް ހުށަހަޅާފައި ވަގުތީ އަމުރެއް. އިސްތިއުނާފު ރައްދުވާ ފަރާތަކީ ސްޓޭޓް އިލެކްޓްރިކް ކޮމްޕެނީ ޕްރައިވެޓް ލިމިޓެޑް. މައްސަލައިގެ ރިޔާސަތުގައި މިއިންނެވީ އަޅުގަނޑު މުޙައްމަދު ނިޔާޒް. އަޅުގަނޑާއެކު ބައިވެރިވެގެން ފަނޑިޔާރު އުސްތާޛް މުޙައްމަދު ފައިސަލް އަދި ފަނޑިޔާރު އުސްތާޛާ ފާތިމަތު ފަރުހީޒާ. މައްސަލައިގެ ބައިވެރިވާ ފަރާތްތަކުން ތަޢާރަފެއް ދެއްވުން އެދެން. ފުރަތަމަ ނާސާ ލިންކް ޕްރައިވެޓް ލިމިޓެޑް. ކުޑަ އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުގަނޑު ނަމަކީ މުޙައްމަދު ޝިފާޒް. އައިޑީ ކާޑް ނަންބަރަކީ A1577756. އަޅުގަނޑަކީ އިސްތިއުނާފު ކުރާ ނާސާ ލިންކް ޕްރައިވެޓް ލިމިޓެޑްގެ ވަކީލް. ޝުކުރިއްޔާ. ސްޓޭޓް އިލެކްޓްރިކް ކޮމްޕެނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އިސްތިއުނާފު ރައްދުވާ ސްޓޭޓް އިލެކްޓްރިކް ކޮމްޕެނީ ޕްރައިވެޓް ލިމިޓެޑްގެ ޤާނޫނީ ޓީމުން އެސިސްޓެންޓް ލީގަލް އޮފިސަރ ގުދްސާ ހަނީފް، އައިޑީ ކާޑް ނަންބަރަކީ A3073016. ދެން މި ޝަރީއަތުގަ އަޅުގަނޑާއެކީ ބައިވެރިވާނީ އަޙްމަދު ސަމީހް، އައިޑީ ކާޑް ނަންބަރަކީ A2666614. ޝުކުރިއްޔާ. މި މައްސަލަޔަކީ ވަގުތީ އަމުރުގެ މައްސަލައެއް އިނގޭތަ؟ އެކަމަކު ވަރަށް ބައިވަރު ޑޮކިއުމެންޓްސްތަކާ ވަރަށް ބައިވަރު ވާހަކަތައް ދައްކާފަ މި އިސްތިއުނާފު ހުށަހަޅާފަ އޮތީ. ހަމަ މައުޟޫޢީ މައްސަލައެކޭ އެއްގޮތަށް އަޅުގަނޑުމެންނަށް މި ޑޮކިއުމެންޓްސްތައް ހުށަހަޅާފަ މިހިރީ. އެކަމަކު ވަގުތީ އަމުރެއްގަ މިހާ ބައިވަރު ޑޮކިއުމެންޓްސްތަކާ ނުކުތާތައް ހިމަނާފަ ހަމަ މައުޟޫޢީ މައްސަލައެކޭ އެއްގޮތަށް ކުރިއަށް ގެންދަންވީމަ، މަދަނީ އިޖުރާއަތު ގާނޫނު ބަޔާންކުރާ ގޮތަކަށް ނޫން އަޅުގަނޑުމެންނަށް މި ކުރިއަށް ގެންދެވެނީ. އިނގޭތަ؟ އެ ވަގުތީ އަމުރުތަކާ މިކަންކަމަކީ ވަގުތީ ގޮތުން ވަގުތީ ފަރުވާ ދޭންޖެހޭ ކަންކަން. މިހާ ބައިވަރު ޑޮކިއުމެންޓްތަކާ އެއްޗެހި މައުޟޫޢީ މައްސަލައެކޭ އެއްގޮތަށް ހުށަހަޅާފަ މި ހުރިހާ ޑޮކިއުމެންޓެއް ދިރާސާ ކުރަންވީމަ، އަސްލު މައުޟޫޢީ މައްސަލައަށް ހަމަ އަނެއްކާވެސް އިތުރު ހުރަހެއް މި ކުރިމަތިވަނީ. އެހެން ވަގުތީ އަމުރެއްކަން ދެނެގެން އަސްލު މައްސަލައިގަ ކުރިއަށް ދާންޖެހޭނެ. އިނގޭތަ؟ އެހެންވީމަ ހުށަހަޅުއްވާ ނުކުތާތައް ތަފްސީލު ޚުލާސާ ގޮތެއްގަ ބަޔާންކޮށްދެއްވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުގަނޑު ފުރަތަމަ ކަމަކަށް އިއްޒަތްތެރި ފަނޑިޔާރު ދެންމެ ފާހަގަކުރެއްވި ނުކުތާގަ ހަމަ ކުޑަކުޑަ އެއްޗެއް ދަންނަވާލާނަން. އަޅުގަނޑުމެންގެ ފަރާތުން ސިވިލް ކޯޓަށް ހުށަހެޅި ދައުވާ ފޯމް އަދި އޭގެ ސަޕޯޓިން ހުރިހާ ޑޮކިއުމެންޓެއް އަޅުގަނޑުމެން ހުށަހެޅި. މި ކޯޓުގެ ބެލުނު 2022 HCA 382 ނަންބަރު ގަޒިއްޔާގަ އިއްޒަތްތެރި ފަނޑިޔާރު ފާހަގަކުރެއްވި، މި ބާވަތުގެ ވަގުތީ އަމުރުތަކުގެ މައްސަލަތައް ހުށަހަޅާއިރު، ދަށު ކޯޓަށް ހުށަހަޅާ ހުރިހާ ޑޮކިއުމެންޓެއް ރާއްޖެ ހައިކޯޓް ފަނޑިޔާރުންނަށް ފެނުމަކީ މުހިއްމު ކަމެއް ކަމަށް. އެ ސަބަބު އެހެން ފަނޑިޔާރުންގެ ބެންޗުން އެ މައްސަލާގަ ފާހަގަކުރެއްވީމަ އަޅުގަނޑު ހިތުން މި މައްސަލަވެސް މުހިއްމު ވާނެ ކަމަށް އެ ސަބަބަށްޓަކާ އަޅުގަނޑު ހުށަހެޅީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަޅުމެންގެ ފަރާތުން މި ވަގުތީ އަމުރާ ގުޅިގެން ނިންމި ގޮތް ސިވިލް ކޯޓުގެ އަޅުމެން ދައުވާ ފޯމް، އިސްތިއުނާފް ފޯމްގެ ހަތަރު ވަނަ ނަންބަރުގަ އޭގެ ނަންބަރުތައް ފާހަގަކޮށްފަވާނެ. މި ނުކުތާ، މާފުކުރައްވާ، މި ނިންމުން އިސްތިއުނާފް ކުރުމުގެ ގޮތުން އަޅުމެން ތިން ނުކުތާއެއް ފާހަގަކޮށްފަވާނެ. މިގޮތުން މައްސަލާގެ އަސްލު މައުޟޫޢު ލަސްވެގެން ހިނގައްޖެނަމަ، އިސްތިއުނާފް ކުރާ ފަރާތަށް ތަދާރަކު ނުކުރެވޭ ގެއްލުމެއް ލިބެން ނެތްކަމަށް ކަނޑައަޅާ މައްސަލަ ނިންމަވާފަވަނީ ދިވެހިރާއްޖެ ސުޕްރީމް ކޯޓުގެ ނަންބަރު 2021 SC 21 ނަންބަރު ގަޒިއްޔާ، ނެކްސްބިޒް ލިމިޓެޑް އޮސްޓްރޭލިއާ ވަރސަސް އެންޓި ކޮރަޕްޝަން ކޮމިޝަންގަ ކަނޑައަޅުއްވާފަ ގާނޫނީ އުސޫލު މި މައްސަލަ ގޯސްކޮށް ތަތްބީޤުކޮށްކަން. އެއީ އެއް ނުކުތާ. ދެވަނަ ނުކުތާއަކީ، އިއާދަ ނުކުރެވޭ ނުވަތަ ތަދާރަކު ނުކުރެވޭ ގެއްލުމެއް އޮތްކަން ނުވަތަ ނޫންކަން ކަނޑައެޅުމުގަ ސުޕްރީމް ކޯޓުގެ 2020 SCA 101 ނަންބަރު ގަޒިއްޔާ، އެއީ SPH ޕްރައިވެޓް ލިމިޓެޑް ވަރސަސް ޖުމައިރާ، މެނޭޖްމަންޓް ސަރވިސަސް މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑް ގަޒިއްޔާ ކަނޑައަޅުއްވާފަ ބެލެންސް އޮފް ކޮންވީނިއަންސް ޓެސްޓަށް ރިއާޔަތް ނުކޮށްކަމުން، މި ނިންމުމަކީ ފަނޑިޔާރުން ގާނޫނުގެ 5 ވަނަ މާއްދާގެ ހާޔާ އެ ގާނޫނުގެ ށަވިޔަނީގެ، އެ މާއްދާގެ ށަވިޔަނީގެ ދެވަނަ ނަންބަރާ ހިލާފު ނިންމުމެއްކަން. އެ ގާނޫނުގެ ށަވިޔަނި އަޅުމެން ލިޔެފަ އެއީ އަތުކުށަކުން. އަޅުން އެދެން އެބަ އިސްލާހު ކޮށްލުމަށް. އެ މާއްދާގެ ށަވިޔަނި އަސްލު އަޅުން ބަޔާންކޮށްފައި ވަނީ. ތިންވަނަ ނަންބަރަކީ މައްސަލަ، މި ތިންވަނަ ނުކުތާއަކީ މައްސަލާގެ އެއްބަސްވުމާ ހިލާފުވުމުގެ ސަބަބުން ބަދަލު ނަގާދެވިދާނެ ގޮތްތައް އެއްބަސްވުމުގަ ބުނެފައިވާކަމަށް ކަނޑައަޅާފަވަނީ ފަނޑިޔާރުން ގާނޫނުގެ 5 ވަނަ މާއްދާގެ ށަވިޔަނީގެ އެއްވަނަ ނަންބަރާ ހިލާފަށް ހުށަހެޅިފައި އެންމެހާ ހެއްކާ ގަރީނާ ގޯސްކޮށް ރިއާޔަތްކޮށްގެންކަން. އިސް ފަނޑިޔާރުން، މި މައްސަލަޔަކީ އަޅުގަނޑު ހަމަ ވަރަށް ކުރުކޮށް މައްސަލަޔަކީ ކޮން މައްސަލައެއްކަން ކިޔާދޭނަން. އަލިފް ހިމަންދޫ އިންޖީނުގެ އިމާރާތް ކުރުމާ ގުޅޭ ގޮތުން ނާސާ ލިންކް ޕްރައިވެޓް ލިމިޓެޑާ ސްޓޭޓް އިލެކްޓްރިކް ކޮމްޕެނީ، އަޅުން މި ފޯން ދަންނަވާނެ ސްޓެލްކޯ. ސްޓެލްކޯއާ ދެމެދުގަ 29 ޖޫން 2021ގަ އެއްބަސްވުމެއް ވެވުނު. މި އެއްބަސްވުމުގެ ދަށުން ވަކި މުއްދަތެއްގެ ތެރޭގަ މި އިމާރާތް ކުރުމަށްޓަކާ ދެފަރާތުން އެއްބަސްވެފަ އެބަވޭ. އެއީ 270 ދުވަހު ތެރޭގަ. 270 ދުވަހު ތެރޭގަ އެއްބަސްވުމުގެ ދަށުން އިމާރާތުގެ މަސައްކަތް ނިންމުމަށް ބަޔާންކޮށްފަ ވީ ނަމަވެސް، އެއްބަސްވުމުގަ ހަމަ ސާފުކޮށް ބަޔާން އެބަ ކުރޭ، ދިމާވެދާ ހާލަތްތަކާ ގުޅިގެން މުއްދަތު އިތުރު ކުރަން ޖެހޭނެކަން، އަދި އެއީ ނާސާ ލިންކްގެ ހައްގެއް ކަމަށް. އިސް ފަނޑިޔާރުން، މި މައްސަލާގަ އަޅުމެން ހަމަ ގަބޫލު ކުރަން ނާސާ ލިންކަށް ދެފަހަރެއްގެ މަތިން މުއްދަތު އިތުރު ކުރެވިގެން ދިޔަ. އެއީކީއެއް ސްޓެލްކޯއިން ހެޔޮފުޅުކަމުން އަޅުމެންނަށް ކޮށްދެއްވި ކަމެއް ނޫން. އެއްބަސްވުމުގެ ދަށުން އަޅުމެންނަށް ލިބިދެވޭ ހައްގެއް ކަމަށްވާތީވެ، އަޅުމެން ހުށަހެޅި ކަންތަކަށް ރިއާޔަތްކޮށް، އެއްބަސްވުމުގެ އިޖުރާއަތުގެ ތެރެއިން އަޅުމެންނަށް ކޮށްދެއްވި ކަމެއް. ހަމަ އެ ހާލަތު އޮވެގެން އަޅުމެން ތިންވަނަ ފަހަރަށްވެސް އެއްބަސްވުމުގެ މުއްދަތު އިތުރުކުރުމަށްޓަކާ އެދުނެ. އެހެންނަމަވެސް އެއްބަސްވުން ޓާމިނޭޓް މި ކުރީ މައިލްސްޓޯންތައް ރީޗް ނުވާ ކަމަށް ބަޔާންކޮށް، އަދި މުއްދަތު ހަމަވިއިރުގަވެސް މަސައްކަތް ނުނިމި ވާ ކަމަށް އެފަރާތުން ބަޔާން ކުރުމަށް ފަހުގަ. އެހެންނަމަވެސް ފަނޑިޔާރުން، މި މައްސަލާގެ އެންމެހާ ހަގީގަތްތަކަށް އަދި ހުރިހާ ހުށަހެޅިފަ ހުރިހާ ހެކިތަކަށް މަތިމަތިން ބަލާ އަޅުގަނޑު އޭގެން ވަގުތީ އަމުރަކީ އޭގެ ޒާތު މައްސަލާގެ އެންމެ ބޮޑަށް ފީނަން ޖެހޭ ކަމެއް ނޫން. އެހެންނަމަވެސް ހުށަހެޅިފަ ހުރި ޑޮކިއުމަންޓްތަކާ އެއްބަސްވުމުގެ މާއްދާތައް މަތިމަތިން ބަލާލާއިރުގަސް އެބަ އެނގޭ ވަރަށް ސާފުކޮށް އަޅުގަނޑުމެންނެއް އެއްބަސްވުން އެ ބާތިލް ކުރި މައިގަނޑު ސަބަބަކީ ރަނގަޅު ސަބަބެއް ނޫންކަން. އެއްބަސްވުމުގެ ދަށުން އެ ފުރަތަމަ ކަމަކަށް އެ މުއްދަތު އިތުރު ކުރުމަކީ 17 ވަނަ މާއްދާ، 19 ވަނަ މާއްދާ، 20 ވަނަ މާއްދާ ދަށުން އަޅުމެންނަށް ލިބިގެންވާ ހައްގެއް އިސްތިރި ފަނޑިޔާރުން. އެއީކީ އަޅުމެން ވަކިކަމެއް ނުކޮށްގެން އެފަރާތުން އަޅުމެންނަށް ލުޔެއްދިނުމުގެ ގޮތުން ކޮށްފަވާ ކަމެއް ނޫން. އަދި ހަމައެއާއެކު އެއްބަސްވުން ބާތިލް ކުރުމުގެ ކުރިން 51 ވަނަ މާއްދާގެ ދަށުން އެފަރާތުން އެބަޖެހޭ އަޅުމެންނަށް ނޯޓިހެއް ދޭން ވެސް. އެ ނޯޓިހެއް ވެސް ދިނުމަކާ ނުލާ އެއްބަސްވުން ބާތިލް ކުރެވިފަނެ. އެ ނޯޓިސްގެ މުއްދަތު ތެރޭގަ ވަކިކަމެއް ނުކޮށް އޮތް ކަމަށް ވަންޏާ، އެކަން މި ދަންނަވާހެން އަޅުމެންނަށް ހަގީގަތުގަ އެއްބަސްވުން ދަށުން މި ލިބިދެވޭ މި މުއްދަތު އިތުރުކުރުމުގެ ހައްގުގެ ބޭރުން އަޅުމެން އެއްބަސްވުމާ ހިލާފު ވެފައި ކަމަށް ވަންޏާ ވަކި މުއްދަތެއް ދީ ކަންކަން އިސްލާހު ކުރުމަށް ދޭން އެބަޖެހޭ. އެއިން ނޯޓިހެއް ވެސް ދިނުމަކާ ނުލާ އެއްބަސްވުން ބާތިލް ކުރެވިފަ މި ވަނީ. އެހެންވީމަ އިސްތިރި ފަނޑިޔާރުން، މި ހުރިހާ ސަބަބެއް މިހެން ހުރުމާއެކު އެބަ އެނގޭ، އަދި ހަމަ އެއާއެކު ސިވިލް ކޯޓުން ވެސް ސިވިލް ކޯޓުގެ ނިންމެވުމުގަ ފާހަގަކުރައްވާފަ އެބަވޭ، ނެކްސްބިޒް ކޭސްގަ ބަޔާންކުރާ ދެ ހާލަތް ފެތޭކަން އަޅުމެންނަށް ގާނޫނީ ގޮތުން ހިމާޔަތް ލިބިދެވެން ޖެހޭ ހައްގެއް ވަރަށް ސާފުކަން ބޮޑު ގޮތެއްގަ ފެންނަން އޮތްކަން. އަދި އަޅުމެންނަށް މިފަދަ ވަގުތީ އަމުރަކަށް އެދުމުގެ ސިފަ ހަމަ ފުރިހަމަ ލިބިގެން ވާކަން. އެހެން ނަމަވެސް، ދިވެހިރާއްޖޭގެ ވާހަކަ ސިވިލް ކޯޓުން މި އަމުރު އަޅުމެންނަށް ނުނެރުމުގަ، އަޅުމެންނާ އެއްކޮޅަށް ނުނެރުމުގަ މައިގަނޑު ގޮތުގަ ބައްލަވާފަނީ އެއްބަސްވުމުގަ ބަޔާން އެބަ ކުރޭ، ދެފަރާތް ދެމެދުގަ ގެއްލުމުގެ ބަދަލު ދޭންޖެހޭނެ ގޮތް. އެހެންވީމަ ގެއްލުން ބަދަލު ދޭންޖެހޭ ހާލަތެއްގަ މިފަދަ ވަގުތީ އަމުރެއް ނެރެދޭން ޖެހޭނެ ކަމަށް ސިވިލް ކޯޓުގެ މައްސަލަ ބެއްލެވި ގާޒީއަކަށް ފެނިވަޑައި ނުގަންނަވާ ކަމަށް. އެހެންނަމަވެސް އިސްތިރި ފަނޑިޔާރުން، އަޅުމެން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ އެއީ މި ތިންވަނަ ނުކުތާ، ތިންވަނަ ނުކުތާގަ އަޅުމެން ފާހަގަކޮށްފަ ވާނެ، މި އެއްބަސްވުމުގަ ބަޔާންކޮށްފަ ވާ ކަމަށް ފަނޑިޔާރު ފާހަގަކޮށްފަ ވީ ކަމަށް ވީނަމަވެސް، އެއްބަސްވުމުގެ އެއްވެސް މާއްދާއެއްގަ އަޅުމެންނަށް ގެއްލުމުގެ ބަދަލު މިތަކެއް ގޮތަކަށް ދޭން ޖެހޭނެ ވަކި ފޯމިއުލާ ކަނޑައަޅާ އެހެން ބަޔާންކޮށްފައެއް ނުވެއްވޭ. އަޅުމެން ވަގުތީ އަމުރަށް އެދުނު ފޯމުގަ ވަރަށް ތަފްސީލްކޮށް ފާހަގަކޮށްފަ ވާނެ ސިވިލް ކޯޓުގަ. އަދި ހާއްސަކޮށް މި ކޯޓަށް ހުށަހެޅި ލިޔެކިޔުންތަކުގަސް އަޅުމެން ވަގުތީ އަމުރަށް އެދޭ ސަބަބު ވަރަށް ތަފްސީލްކޮށް ފާހަގަކޮށްފަ ވާނެ. އެގޮތުން ސިވިލް ކޯޓަށް ވަގުތީ އަމުރަށް އެދުނު މި ފޯމުގެ ވަގުތީ އަމުރަށް އެދޭ ސަބަބު، އަދި ވަގުތީ އަމުރު ނުނެރެފިނަމަ، އަމުރަށް އެދޭ ފަރާތަށް ލިބޭ ގެއްލުމުގެ ތަފްސީލްގަ ވަރަށް ތަފްސީލްކޮށް އަޅުމެން ކީއްވެގެން ކަން ވަގުތީ ފަރުވާ ބޭނުން ވަނީ ސާފުކޮށްފަ ވާނެ. މިގޮތުން މި އިސްތިއުނާފީ ފޯމުގައި ފާހަގަކޮށްފަވާ ކަންތައްތަކާ އެކުގަ ހަވާލާދީ އަޅުން ދަންނަވާލާނަން. މިގޮތުން ވަގުތީ އަމުރަކާ ނުލާ އަސްލު މައުޟޫ ދައުވާ ލަސްވެގެން ހިނގައްޖެނަމަ، އަޅުމެން ފަރާތުން އިސްތިއުނާފު ކުރާ ފަރާތަށް ލިބޭ ގެއްލުންތަކަށް ބަލާއިރު، އެއްބަސްވުމުގެ ދަށުން އިސްތިއުނާފު ކުރާ ފަރާތަށް ލިބެންޖެހޭ ކޮންޓްރެކްޓް އަގު ހޯދުމުގެ ފުރުސަތު އެފަރާތަށް ގެއްލިގެން އެބަދޭ އެއްކަމަކަށް. އިންޖީނުގެ އިމާރާތްކުރުމުގެ މަސައްކަތް އެހެން ބަޔަކަށް ހަވާލުކުރި ނަމަވެސް، ނާސާ ލިންކް ފަރާތުން މިހާތަނަށް އެތަނުގަ ކޮށްފަ މަސައްކަތުގެ އަގު ވަޒަން ނުކުރެވި، އެހެން ބަޔަކަށް އެ މަސައްކަތުގެ ނަންވެ، އެތައް މިލިއަން ރުފިޔާގެ ޕްރޮޖެކްޓެއް އަތުން ދޫވެ، އިންޑަސްޓްރީގެ ތެރޭގަ ނާސާ ލިންކު އަގުވެއްޓި އެކަމުގެ ސަބަބުން ކުރިއަށް އޮތްތަނުގަ ނާސާ ލިންކަށް ލިބެން ހުރި ކޮމާޝަލް އޮޕޮޗުނިޓީސްތައް ގެއްލިގެން ދާކަން ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. މީގެ އިތުރަށް އެ ތަނުގަ އިންޖީނުގެ މަސައްކަތް ކުރުމަށްޓަކާ ނާސާ ލިންކުން ސީދާ ގެނެސްފަހުރި މެޓީރިއަލް، އިންޖީނުގެއަށް ހާއްސަކޮށް ގެނެސްފަހުރި މެޓީރިއަލްތަކާ، އެތާނގަ ހަދާފަހުރި ސެޓަޕްތަކާ، އެއީ މީ އެތައް މިލިއަނެއް ހަރަދުކޮށްގެން ކޮށްފަހުރި ކަންކަން. އެއްބަސްވުން ހަމަ ރީއްޗަށް ސާފުކޮށް އޮއްވާ ކުއްލިއަކަށް އެއްބަސްވުމުގެ ދަށުން ނޯޓިހެއް ވެސް ދިނުމަކާ ނުލާ އަޅުގަނޑުމެންގެ އެއްބަސްވުން ކުއްލިއަކަށް ބާތިލް ކުރުމަށް ފަހުގަ އަޅުގަނޑުމެން 9 މިލިއަން ރުފިޔާގެ ޕްރޮޖެކްޓަކަށް އެކްސްޕެކްޓް ކޮށްގެން މުވައްޒަފުން ގެނެސް، އެތަނަށް މާލެއިން އަގުބޮޑުކޮށް ދޯނިތަކުގަ މުދާތައް އެތަނަށް ގެނެސް. އިއްޒަތްތެރި ފަނޑިޔާރު އެންމެ ފަހުން ތިންވަނަ ފަހަރަށް އެކްސްޓެންޝަންއަށް ލީމަ ސްޓެލްކޯގެ ފަރާތުން ބުނަނީ، މި ޕަރފޯމެންސް ގެރެންޓީ އާކޮށްފަ ގެންނާށޭ. އަޅުމެންނަށް ނުރަސްމީކޮށް ފާހަގަކުރި ތިމަންނަމެން މުއްދަތު އިތުރުކޮށްދޭނަމޭ. އަޅުމެން މިފަދަ ހާލަތެއްގަ ތިބި ނަމަ، ނުވަތަ އަޅުމެން އެފަދަ ހިލާފެއްގަ ހުރިނަމަ، ޕަރފޯމެންސް ގެރެންޓީ އާކުރުމަށް އެފަރާތުން ދަންނަވަންޖެހޭ ސަބަބެއް ނެތް. ޕަރފޯމެންސް ގެރެންޓީ އާކުރުމަށްޓަކައި އެތައް ހަރަދެއް ކުރުމަށްފަހު، ކުއްލިއަކަށް އެއްބަސްވުން ޓާމިނޭޓް ކުރުމުން އެއީ އަޅުމެންނަށް ލިބެން އިއާދަ ނުކުރެވޭނެ ގެއްލުމެއް. އަދި ސްޓެލްކޯގެ އިތުރު ބިޑަކަށް 2 އަހަރު ދުވަސް ވަންދެކަށް އަޅުމެންނަށް ކުރިމަތި ނުލެވޭ ގޮތަށް މި ބްލެކް ލިސްޓްކޮށް، މުޅި ކޮމްޕެނީގެ ނަން ބަދުނާމުކޮށް، އެ މުދަލަށް ލިބޭ ގެއްލުމުގެ އިތުރަށް މި ދައްކަނީ އަޅުމެންނަށް ލިބޭ އިއާދަ ނުކުރެވޭނެ ގެއްލުންތަކުގެ ވާހަކަ. އިއްޒަތްތެރި ފަނޑިޔާރު މި ވަގުތީ އަމުރު މިގޮތަށް އޮތުން އިންތިހާއަށް މުހިއްމު. ބެލެންސް އޮފް ކޮންވީނިއެންސް ޓެސްޓަށް ބަލާއިރުގަވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ. މި އެއްބަސްވުމުގެ ވަރަށް ސާފުކޮށް ބަޔާންކުރޭ، އަޅުމެންގެ ފަރާތުން ޑިލޭ ވެއްޖެ ކަމަށް ވަންޏާ، އެފަރާތަށް ލިކުއިޑޭޓެޑް ޑެމޭޖަސް ނެގުމުގެ ހައްގު އެބަ ލިބިދެވޭ. އެލްޑީ ނެގޭ ހާލަތެއްގަ އެފަރާތަށް ލިބިދެވޭ ގެއްލުމަކީ ކިހާ މިންވަރެއްގެ ގެއްލުމެއްކަން އެއްބަސްވުމުގެ ޒަރީއާއިން ސާފުކޮށް ފެންނަން އެބަ. ލަސް ވެއްޖެ ކަމަށް ވަންޏާ. އެހެންނަމަވެސް، އަޅުގަނޑުމެން ފަދަ ކުޑަކުޑަ ކޮމްޕެނީއަކަށް 9 މިލިއަން ރުފިޔާގެ ޕްރޮޖެކްޓަކަށް އެކްސްޕެކްޓް ކޮށްގެން، އޭގެ ގާތްގަނޑަކަށް 50އަކަށް ޕަސެންޓް އަމިއްލައަށް ހަރަދުކޮށްގެން، މި ހުރިހާ ކަމެއް މިހެން ކޮށްފަ، ކުއްލިއަކަށް އެއްބަސްވުން ބާތިލް ކުރީމަ، އެއީ އަޅުމެންނަށް ލިބޭނެ އިއާދަ ނުކުރެވޭނެ ގެއްލުމެއް. އަޅުމެންގެ މުޅި ކުންފުނި އެކުގަ އިނދަޖެހުން އިއްޒަތްތެރި ފަނޑިޔާރު މި. އެހެންވީމަ މިކަމަކީ އިއާދަ ނުކުރެވޭ ގެއްލުމެއް ކަމަށް ވަންޏާ، ނުވާ ކަމަށް ވަންޏާ، ނުވަތަ އަޅުމެންނަށް މިކަން ހުއްޓުވުމަކީ، ނުވަތަ ނުހުއްޓުވުމަކީ ނުރައްކަލެއް ނެތްކަމެއް ކަމަށް ބަލާކަމަށް ވަންޏާ، އެއީ އެންމެ އިންސާފުން ބުނެވޭ ބުނުމެއް ކަމަކަށް ނުވާނެ އިއްޒަތްތެރި ފަނޑިޔާރު. އަދި ހަމައެއާއެކު ފާހަގަކޮށްލަން ބޭނުންވޭ، މުއްދަތު ފާއިތުވެގެން ދިޔުމުގަ ނުވަތަ ހަގީގަތުގަ އެއްބަސްވުމުގަ ބަޔާންކުރާ 270 ދުވަހަށް މަސައްކަތް ނުނިމުނު މައިގަނޑު އެއް ސަބަބަކީ 13 ފަހަރެއްގެ މަތިން ތަނުގެ ކުރެހުމަށް ސްޓެލްކޯއިން ބަދަލު ގެނައުން އިއްޒަތްތެރި ފަނޑިޔާރު. އެންމެ ފަހުގެ އެކްސްޓެންޝަންގަސް އަޅުމެން އެކަން ފާހަގަކޮށްފަ 13 ފަހަރު އަޅުމެން މި ދައުވާ ފޯމާއެކު ވެސް އެ ކޮންމެ ރިކުއެސްޓެއް، އެ ކޮންމެ ކުރެހުމެއް އެފަރާތުން ގެނައި ބަދަލުތަކެއް އަޅުމެން ހިމަނާފާނެ. މަސައްކަތް ކުރަމުންދާއިރު ބަދަލުތައް ގެންނަނީ، ރިކުއެސްޓްތައް ފޮނުވަނީ 13 ފަހަރެއްގެ މަތިން. އެކަމަކު މިއަކަށް އަޅާލުމެއް ނެތް. ހަމަ އެއްބަސްވުން ބަޔާންކުރާ 270 ދުވަހަށް ސްޓިކް ވެގެން އެގޮތަށް އެއްބަސްވުން މާނަކުރުމަކީ އެއްބަސްވުން ދަންނަ ކަމެއް ނޫން އިއްޒަތްތެރި ފަނޑިޔާރު. އެހެންވީމަ މި ސަބަބުތައް މިހެން ހުރުމާއެކު އަޅުމެން އެދެން ވަރަށް އަދަބުވެރިކަމާއެކު އިއްޒަތްތެރި ފަނޑިޔާރު، ބެލެންސް އޮފް ކޮންވީނިއެންސް ޓެސްޓަށް ބަލާއިރުގަސް އަޅުމެންނަށް ލިބޭ ގެއްލުން މާ ބޮޑޭ ސްޓެލްކޯއަށް ލިބޭ ގެއްލުމަށްވުރެ. ސިވިލް ކޯޓަކުންނޭ އަޅުމެން އެ ނުކުތާ ހުށަހެޅުން، ސިވިލް ކޯޓުން އެ ނުކުތާގަ ރިއާޔަތް ކުރައްވާފައެއް ނުވެއްވޭ. މި ކޯޓުގެ އެންމެ ފަހުން ނިންމި 382/2022 ނަންބަރު ގަޒިއްޔާ ފާހަގަކުރައްވާފަ އެބަވޭ. އެ މައްސަލަ ވާޗަކީ ވަގުތީ އަމުރެއް ނެރެދެއްވާފަނީ ބެލެންސް އޮފް ކޮންވީނިއެންސް ޓެސްޓާ ގުޅިގެން، އަނެއް ފަރާތުގެ ގެއްލުން ވަޒަން ނުކޮށް. އެހެންވެސް މި މައްސަލާގަ މި ވާގޮތަކީ ވަގުތީ އަމުރެއް ނެރެ ނުދިނުމަށް ނިންމާފަނީ މިދެންނެވުނު ގެއްލުން ވަޒަން ކުރުމަކާ ނުލާ. އެހެންވީމަ އެފަދަ ހާލަތެއްގަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުމެންގެ ފޭވާގަ މި ހާލަތު އެބަ ބެލެންސް އޮފް ކޮންވީނިއެންސް ޓެސްޓް މާނަ ކުރަން އެބަ ޖެހޭ ކަމަށް އަޅުގަނޑުމެން ދެކެނީ. ދެން އެންމެ ފަހު ކަމެއް ގޮތަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ގެއްލުމުގެ ބަދަލު ދޭންޖެހޭނެ ވަކި އިޖުރާއަތެއް، ވަކި އުސޫލެއް އެއްބަސްވުމުގަ ބަޔާންކޮށްފަ ވާތީވެ، އަޅުމެންނަށް ވަގުތީ އަމުރެއް ނެރެދޭން ނުޖެހޭ ކަމަށް ކަނޑައަޅުއްވާފަވަނީ، އެހެން ހުރިހާ ހާލަތެއް އަދި ފުރިހަމަ ވީ ކަމަށް ވީ ނަމަވެސް، ފުރިހަމަ ވާ ކަމަށް ސިވިލް ކޯޓުން ކަނޑައަޅުއްވާ. ސިވިލް ކޯޓުން އެއްވެސް ވަރަކަށް ފާހަގަކުރައްވާފަ ނުވޭ އެއްބަސްވުމުގެ މި މާއްދާގައި ދައުވާ އިސްތިއުނާފަށް ރައްދުވާ ފަރާތުން މިހާރު ފާހަގަކުރައްވަނީ ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނުގެ 23 ވަނަ މާއްދާއެއް. ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނު 23 ވަނަ މާއްދާއަކީ ޖެނެރަލް މާއްދާއެއް. އެހެންނަމަވެސް ސިވިލް ކޯޓުން ކަނޑައަޅުއްވާފަވަނީ އެއްބަސްވުމުގަ ކަނޑައަޅާފަވޭ ގެއްލުން ބަދަލު ދޭންޖެހޭނެ އުސޫލު. ގެއްލުން ބަދަލު ދޭންޖެހޭނެ އުސޫލު ކަނޑައަޅާފަވަނީ އެލްޑީ އެފަރާތަށް، އަޅުމެން ލަސްވާ ހާލަތެއްގަ އެފަރާތަށް ލިބޭ ބަދަލެއްގެ ވާހަކަ. އެއްބަސްވުމުގެ އެއްވެސް މާއްދާއެއްގަ އަޅުގަނޑުމެންގެ އެއްބަސްވުން އެފަރާތުން ބާތިލް ކޮށްފިއްޔާ، މި ފޯމިއުލާއަކުން އަޅުމެންނަށް ބަދަލު ދޭން ޖެހޭނެ ބަޔާންކޮށްފައެއް ނުވެއްވޭ. އެހެންވީމަ ފަނޑިޔާރުން ގާނޫނުގެ 5 ވަނަ މާއްދާގެ ށަވިޔަނީގެ 2 ވަނަ ނަންބަރަށް ސިވިލް ކޯޓު، 1 ވަނަ ނަންބަރަށް ސިވިލް ކޯޓުން ހިލާފުވެފައިވާ ކަމަށް އަޅުމެން ދެކެނީ. އެއްބަސްވުމުގެ އަޅުމެން ހުށަހަޅާފަ ހެކިތައް ރަނގަޅަކަށް ނޫން ވަޒަންކޮށްފައި ވަނީކީއެއް. އިއްޒަތްތެރި ފަނޑިޔާރު، މި ސަބަބުތައް މިހެން ހުރީމަ އަޅުމެން ހަމަ ސިވިލް ކޯޓުގަ އެދުނު ގޮތަށް ދިވެހިރާއްޖޭގެ ހައިކޯޓުގަވެސް އަޅުމެން އެދިފައިވާނީ. އަޅުމެން އެދެނީ އިސްވެދެންނެވުނު ކަންކަން އެގޮތުގަ ހުރުމުން އިސްތިއުނާފު ކުރާ ފަރާތުން އެދެނީ ސިވިލް ކޯޓް ނަންބަރު، ވަގުތީ އަމުރާ މެދު ނިންމި ގޮތް ބާތިލް ކަމަށް ކަނޑައަޅާ ދެއްވާ، އަލިފް ހިމަންދޫގަ އިންޖީނުގެ އިމާރާތް ކުރުމާ ގުޅޭގޮތުން ނާސާލިންކް ޕްރައިވެޓް ލިމިޓެޑާ ސްޓޭޓް އިލެކްޓްރިކް ކޮމްޕެނީ އާ ދެމެދު 29 ޖޫން 2021ގަ ވެވުނު އެއްބަސްވުން ސްޓޭޓް އިލެކްޓްރިކް ކޮމްޕެނީ ފަރާތުން 16 ނޮވެމްބަރު 2025ގަ ބާތިލް ކުރުމަކީ މި ބާތިލް ކުރުމެއް ނޫން ކަމަށް ކަނޑައަޅާ ދިނުމަށް އެދި ނާސާލިންކް ފަރާތުން ސްޓޭޓް އިލެކްޓްރިކް ކޮމްޕެނީ ރައްދުވާ ގޮތަށް ހުށަހެޅި މައްސަލައިގަ ހުކުމެއް ކުރެވެންދެން އެއްބަސްވުން ބާތިލްކޮށް، 16 ނޮވެމްބަރު 2022ގަ ފޮނުވި ނޯޓިހަށް އަމަލުކުރުން ފަސްކުރުމަށް އެއްކަމަކަށް، އަދި އަލިފް ހިމަންދޫގަ އިންޖީނުގެ އިމާރާތްކުރުމުގެ މަސައްކަތް އެހެން ފަރާތަކާ ހަވާލު ނުކުރުމަށާ، އެތަންތަނުގަ އެހެން ތިންވަނަ ފަރާތެއްގެ މަސްލަހަތު އުފަންވާނެ އެއްވެސް ކަމެއް ނުކުރުމަށް ސްޓެލްކޯގެ މައްޗަށް އަންގަވާ އަމުރުކޮށްދެއްވުމަށް. ޝުކުރިއްޔާ. ސްޓެލްކޯ ފަރާތުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލާގަ ކަން ހިނގާފައިވާ ގޮތް ސްޓެލްކޯގެ ފަރާތުން އެނގުމަކީ އެއީ މުހިއްމު ކަމެއް ކަމަށް ދެކޭތީވެ، ސްޓެލްކޯގެ ފަރާތުން މި މައްސަލާގަ ކަން ހިނގާފައިވާ ގޮތް ކިޔާދިނުމަށް ފުރުސަތު ދެއްވުމަށް އިއްޒަތްތެރި ފަނޑިޔާރުންގެ އަރިހުން އެދެން. މިހާރު އަޅުގަނޑުމެން މި ބަލަނީ އެއް އަޑުއެހުމުން މި ނިންމޭތޯ. ދެވަނަ އަޑުއެހުމަކަށް ގޮއްސިއްޔާ އަނެއްކާ ވަރަށް ލަސްވާނެ. ވަގުތީ އަމުރެއްގެ ކަންތައްތަކުގަ މިހާ ދިގުކޮށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ އެ ފުރުސަތުތަކެއް ދޭން ޖެހޭނެ ކަމަކަށް. ޚުލާސާ ގޮތެއްގަ ކުރިއަށް ގެންގޮސްދެއްވާ އިނގޭތޯ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އިސްތިއުނާފް ކުރާ ފަރާތުން ހުށަހަޅާފަ މިވާ ތިން ނުކުތާ ބަލާލާއިރުގަ، އިސްތިއުނާފް ކުރާ ފަރާތުގެ ފުރަތަމަ ނުކުތާގަ މި އަންނަނީ 2012 އެސްސީއޭ 21 ނަންބަރު ގަޒިއްޔާގަ ވަގުތީ އަމުރަށް އެދޭ ފަރާތުގެ ކިބާގަ ތިން ޝަރުތެއް ފުރިހަމަ ވާންޖެހެޔޭ. މި ތިން ޝަރުތަކީ އެއީ ގާނޫނީ ގޮތުން ހިމާޔަތް ލިބެންޖެހޭ މައުޟޫޢީ ހައްގެއްވުން، ދެވަނަ ކަމަކަށް އަމުރަށް އެދުމުގެ ސިފަތު ލިބިފައިވާ ފަރާތެއް ކަމުގަވުން، ތިންވަނަ ކަމަކަށް ވަގުތީ އަމުރު ނެރުމާ ނުލާ އަސްލު މައުޟޫޢީ ދައުވާ ލަސްވެގެން ހިނގައްޖެނަމަ، އިއާދަ ނުކުރެވޭ ފަދަ ގެއްލުމެއް ލިބުން. އިއްޒަތްތެރި ފަނޑިޔާރުން، ހިމާޔަތް ކޮށްދޭން ޖެހޭ މައުޟޫޢީ ހައްގެއް ވޭތޯ ނުވަތަ ނޫންތޯ ބަލާލާއިރުގަ، އިސްތިއުނާފް ކުރާ ފަރާތަށް ހިމާޔަތް ލިބެންޖެހޭ މައުޟޫޢީ ހައްގެއް މި މައްސަލައިގެ ތެރޭގަ ނުވޭ. މި މައްސަލަ ކާމިޔާބުވުމުގެ ފުރުސަތު ވެސް އެފަރާތަށް ނެތްކަމަށް ސްޓެލްކޯއިން ދެކެން. މި ދެފަރާތް ދެމެދުގަ ވެވުނު އެއްބަސްވުން ނިމުމަކަށް ގެނެވުނު ގޮތަށް ބަލާލާއިރުގަ، އެއްބަސްވުން ބާތިލްކޮށްފަ މިވަނީ އެއްބަސްވުމުގަ ކަނޑައަޅާފައިވާ މައިލްސްޓޯންއަށް ރީޗް ނުވެވުމުގެ ސަބަބުން. އެއްބަސްވުން ވެވުނީ 270 ދުވަސް ތެރޭގަ. މި މައްސަލައިގަ މައުޟޫޢީ ހައްގެއް ނުވޭ ތި ވިދާޅުވަނީ ކިހިނެއްތޯ؟ މިވަރު ފާޅުކަން ބޮޑު ގޮތެއްގަ ދެފަރާތުގެ ކޮންޓްރެކްޓެއް ވެގެން ދެން ތިބޭފުޅުން ކޮންމެ ސަބަބަކާ ހެދި ކޮންޓްރެކްޓް ބާތިލް ކުރި ކަމުގައި ވެސް އޭތާ މައުޟޫޢީ ހައްގެއް ނެތޭ ތި ވިދާޅުވަނީ ކީއްވެގެން؟ ކޮންޓްރެކްޓް ބާތިލް ކުރި ގޮތާ ބެހޭ ގޮތަކުން ނޫންތޯ ދެން ވާހަކަ ދެއްކޭނީ ދަށު ކޯޓުގެ މައުޟޫގަ. އެކަމަކު، ތި ކޮންޓްރެކްޓްގެ ދަށުން މަސައްކަތްކޮށް ގާތްގަނޑަކަށް މި ލިޔުންތަކުން ފެންނަ ގޮތުގަ 50% ކޮމްޕްލީޓް ވެސް ކޮށްފަ ހުރީ. ދެން މައުޟޫޢީ ހައްގެއް ނެތޭ ތި ވިދާޅުވަނީ. މި މައްސަލައިގަ އެފަރާތަށް މި މައްސަލަ ކާމިޔާބު ކުރުމުގެ ފުރުސަތު ނެތް. އެއްބަސްވުން ދެފަރާތް ދެމެދުގަ މި ވެފައިން އެއްބަސްވުމަކީ މި 270 ދުވަސް ތެރޭގަ އަލިފް ހިމަންދޫ އިންޖީނުގެ އާ އިމާރާތް ކުރުމަށް ކުރެވުނު އެއްބަސްވުމެއް. މި އެއްބަސްވުމުގެ ތެރެއިން 270 ދުވަސް ދެވި، އެ 270 ދުވަސް ފާއިތުވެގެން ދިޔައިރުގަސް އެއްބަސްވުމާ އެއްގޮތަށް އިސްތިއުނާފް ކުރާ ފަރާތަކަށް މަސައްކަތް ކުރެވިފަ ނުވޭ. އެގޮތުން އިސްތިއުނާފް ކުރާ ފަރާތުން މިވަނީ ދެފަހަރަކަށް މުއްދަތު އިތުރުކުރުމަށް އެދިފަ. އެގޮތުން ފުރަތަމަ ފަހަރަށް 100 ފަހަރަށް އެދުމުން، އިސްތިއުނާފް ކުރާ ފަރާތު އެގޮތަށް އެދުމާއެކީގަ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން މިވަނީ ފުރަތަމަ ފަހަރަށް 100 ދުވަސް ދެވިފަ. ހަމަ އެއާއެކީގަ އެ ދެވަނަ ފަހަރަށް އެދުމުން ވެސް އަޅުމެން މިވަނީ މުއްދަތު އިތުރުކޮށްދެވިފަ. އެހެން ނަމަވެސް އިއްޒަތްތެރި ފަނޑިޔާރު، ޖުމްލަ ކިހާވަރެއް، މިހާރު ކިހާ މުއްދަތެއް ފާއިތުވެއްޖެތޯ؟ ޖުމްލަ 464 ދުވަސް ފާއިތުވެގެން ދިޔައިރުގަ އެއްބަސްވުމާ އެއްގޮތަށް މަސައްކަތް ކުރެވިފައި 50%އާ ހިސާބަށް މަސައްކަތް ކުރެވިފަ ގާތްގަނޑަކަށް އިނީ. މިފަދަ ހާލަތަކީ މި އެއްބަސްވުން ބާތިލްކުރުމުގެ ފުރުސަތު އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް ލިބިގެން ވާ ހާލަތެއް ކަމަށް ދެކެން. އިސްތިއުނާފް ކުރާ ފަރާތަށް ސިފަތު ހުރިތޯ ބަލާލާއިރުގަ، ބާތިލް ކުރެވުނު އެއްބަސްވުމުގަ ހިމެނޭ އަނެއް ފަރާތް އިސްތިއުނާފް ކުރާ ފަރާތަކީ، މި މައްސަލާގަ ހުސޫމާތު އޮތް ދައުވާއެއް ހުށަހެޅިފައިވާ ފަރާތެއް، އެ ފަރާތުން އެ މައްސަލަ ހިނގަމުންދާތީވެ، އެ އަމުރަށް އެދުމުގެ ސިފަތު އެ ފަރާތަށް ލިބިގެންވޭ. އެހެން ނަމަވެސް، އިއާދަ ނުކުރެވޭ ފަދަ ގެއްލުމެއް އޮތްތޯ ނުވަތަ ނޫންތޯ އަޅުމެން ބަލާލާއިރުގަ، ހަގީގަތުގަ އިސްތިއުނާފް ކުރާ ފަރާތަށް އިއާދަ ނުކުރެވޭ ފަދަ ގެއްލުމެއް މި މައްސަލާގެ ތެރޭގަ ނުވޭ. އިސްތިއުނާފް ކުރާ ފަރާތުގެ މަސައްކަތް ނުކުރެވި، އެޑްވާންސް ފައިސާގެ ގޮތުގަ، މަސައްކަތް އެއްބަސްވުމުގެ 15%އަށްވާ ފައިސާ ސްޓެލްކޯގެ ފަރާތުން އިސްތިއުނާފް ކުރާ ފަރާތަށް ދެވި، އެ ފައިސާއަށް ވާ ވަރަށްވެސް މަސައްކަތް ކުރެވިފައެއް ނުވޭ. އެހެންކަމުން އިސްތިއުނާފް ކުރާ ފަރާތަށް އިއާދަ ނުކުރޭ ފަދަ ގެއްލުމެއް މި މައްސަލާގެ ތެރޭގަ ލިބިފައެއް ނުވޭ. އިސްތިއުނާފް ކުރާ ފަރާތުގެ ދެވަނަ ނުކުތާއަށް ބަލާލާއިރުގަ ބެލެންސް އޮފް ކޮންވީނިއަންސް ޓެސްޓް މި މައްސަލަ ކާމިޔާބު ވާނެ ވަރަށް އަމުރު ނެރެދީފިނަމަ ނުވަތަ އަމުރު ނެރެ ނުދީފިނަމަ އޭގެ ސަބަބުން އެންމެ ބޮޑު އަސަރެއް ކުރާނީ ކޮން ފަރާތަކަށްތޯ ބަލާލާއިރުގަ އިއްޒަތްތެރި ފަނޑިޔާރުން އެއްބަސްވުމުގެ ދަށުން 270 ދުވަސް މިވަނީ އިސްތިއުނާފް ކުރާ ފަރާތަށް ދެވިފަ. އެޑްވާންސްގެ ފައިސާގެ ގޮތުގަ 1.4 މިލިއަން ފައިސާ މިވަނީ އިސްތިއުނާފް ކުރާ ފަރާތަށް ދެވިފަ. މަސައްކަތް ނުނިމި ދެފަހަރަށް މުއްދަތު އިތުރުކޮށްދެވުނު. އެއީ 100 ދުވަސް ފުރަތަމަ ފަހަރަށް، ދެވަނަ ފަހަރަށް 94 ދުވަސް. އެހެންކަމުން ޖުމްލަ 464 ދުވަސް އިސްތިއުނާފް ކުރާ ފަރާތަށް ދެވުނު. އިސްތިއުނާފް ކުރާ ފަރާތުން ކުރި މަސައްކަތަށްވުރެ އިތުރަށް އަޅުމެންނަށް އިސްތިއުނާފް ކުރާ ފަރާތަށް ދެވިފަ އެބައިން 344,875 ރުފިޔާ 3 ލާރި. އެހެންކަމުން ހަގީގަތުގެ ގެއްލުން ލިބިފަ މިވަނީ ސްޓެލްކޯއަށް ކަމަށް ދެކެން. އެގޮތުން އިސްތިއުނާފް ކުރާ ފަރާތަށް ލިބޭ ގެއްލުން ކުޑަކުރުމުގެ ގޮތުން އެއްބަސްވުމާ އެއްގޮތަށް މަސައްކަތް ކުރިއަށް ގެންދިއުމަށް އަޅުމެން އެދިފަވާނެ. އެއްބަސްވުމުގެ 51 ވަނަ މާއްދާގައި ވާގޮތުން އަޅުމެން އިންނާނީ އެއްބަސްވުމާ އެއްގޮތަށް މަސައްކަތް ކުރުމަށް، ވާސިލްވާންޖެހޭ މައިލްސްޓޯނަށް ރީޗް ނުވާކަން އަޅުމެން ވާނީ އެއްބަސްވުމުގެ 51 ވަނަ މާއްދާގެ ދަށުން އިސްތިއުނާފް ކުރާ ފަރާތަށް ނޯޓިސް ސިޓީއެއްގެ ގޮތުގަ ފޮނުވާފަ. ނަމަވެސް، އެ އެދުނު ގޮތަށް ވެސް އިސްތިއުނާފް ކުރާ ފަރާތުން އަމަލުކޮށްފައެއް ނުވޭ. އެހެންކަމުން ސްޓެލްކޯއަށް ލިބޭ ގެއްލުން ކުޑަކުރުމުގެ ގޮތުން އެއްބަސްވުމުގެ 51 ވަނަ މާއްދާގެ ދަށުން ނޯޓިސް ދިނުމަށްފަހު، އެއަށްވެސް އަމަލު ނުކުރުމުން އިސްތިއުނާފް ކުރާ، މާފް ކުރައްވާ، އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ވާނީ އެއްބަސްވުން ބާތިލް ކުރައްވާފަ، ބާތިލްކޮށްފަ. އެހެންކަމުން ބެލެންސް އޮފް ކޮންވީނިއަންސް ޓެސްޓުގެ ދަށުން ކޯޓު މި އެޕްލައި ކުރައްވާފަ ވަނީ ފަނޑިޔާރުންގެ ގާނޫނުގެ ފަސްވަނަ މާއްދާގެ ހާޔާ، އެ ގާނޫނު، އެ މާއްދާގެ ށަވިޔަނީގެ ދެވަނަ ނަންބަރާ އެއްގޮތަށް ކަމަށް ދެކެން. އިއްޒަތްތެރި ފަނޑިޔާރުން، އިސްތިއުނާފް ކުރާ ފަރާތުގެ ތިންވަނަ ނުކުތާއާ އަޅުމެން ބަލާލާއިރުގަ، މަދަނީ އިޖުރާއަތު ގާނޫނުގެ 39 ވަނަ މާއްދާގަ ބަޔާންކޮށްފަވޭ، އެހެން ގާނޫނެއްގަ ކަނޑައެޅިގެން އެހެން ގޮތަކަށް ބަޔާންކޮށްފަ ނުވާހާ ހިނދަކު، ޝަރީއަތަށް ހުށަހެޅޭ މައްސަލައެއް ނިންމުމުގަ ހަސްމަކު އެދިފައިވާ ފަރުވާޔާ ތަފާތު ފަރުވާއެއް ނުވަތަ ހަސްމަކު އެދުނު ފަރުވާގެ އިތުރުން އެހެން ފަރުވާއެއް ދިނުމަށް ކަނޑައެޅިގެން ނުވާނެ. އަދި ދައުވާއިން ނަގައިދިނުމަށް އެދިފައިވާ ބަދަލުގެ ތެރެއިން އަނެއް ހަސްމު ދިނުމަށް އެއްބަސްވެފައިވާ މިންވަރަށްވުރެ ކުޑަ މިންވަރަކަށް ބަދަލު ނަގައިދިނުމަށް ކަނޑައެޅިގެން ނުވާނެ. އިސްތިއުނާފް ކުރާ ފަރާތުން ހުށަހަޅާފަ މިވާ ދައުވާ ފޯމަށް ބަލާލުމުން، އިސްތިއުނާފް ކުރާ ފަރާތުން އެދޭ ފަރުވާއަކީ ނާސާ ލިންކަށް ލިބިގެންވާ ގެއްލުމުގެ ބަދަލު ހޯދުމުގެ ފުރުސަތު ނާސާ ލިންކަށް ލިބިގެން ވާކަން ކަނޑައަޅައިދިނުން. އިއްޒަތްތެރި ފަނޑިޔާރުން، ޝަރީއަތުން އަމުރެއް ނެރެދިނުމުގެ ބަލަންޖެހޭ ކަންކަމަށް ފަނޑިޔާރުން ވަނީ މި މައްސަލާގެ ދަށު މަރުހަލާގަ ބަލާފަ. ތި ވިދާޅުވީ، އަނެއް، ނާސާ ލިންކުން ދަށު ކޯޓަށް ހުށަހެޅި މައްސަލާގަތޯ އެގޮތަށް އެދިފަ އޮތީ؟ މާލީ މައްސަލާގަ އޮތީ އެގޮތަށް. އެގޮތަށް ފާހަގަކުރައްވާ އަޅުގަނޑު ހީކޮށްގެން މިހިރީ މި މައްސަލާގަ އެދުނު ގޮތެއް ނޫން އެއީކީ. ދަށު މަރުހަލާގަ. ޝަރީއަތުގެ އަމުރެއް ނެރެދިނުމަށް ބަލަންޖެހޭ ކަންކަން ފަނޑިޔާރުން ވަނީ މި މައްސަލާގަ ބަލާފަ. އެހެންކަމުން، އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެދެނީ ވަގުތީ އަމުރު ނިމުމުން ބާތިލް ކުރަންޖެހޭ ސަބަބެއް ނެތްކަމަށް ކަނޑައަޅާދެއްވުން. އަދި މީގެ އިތުރަށް އިއްޒަތްތެރި ފަނޑިޔާރުން، އިސްތިއުނާފް ކުރާ ފަރާތުން ހުށަހަޅާފައި ފޯމާ އެކީގަ އޭގެ ޖަވާބުގެ ގޮތުގަ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ހުށަހެޅި ދައުވާ ފޯމުގަ ހުރި ވާހަކަތައް މި މަހުޟަރު ކޮށްދިނުމަށް އެދެން. ޝުކުރިއްޔާ. ނާސާ ލިންކު އަޅުގަނޑު ސާފުކޮށްދެއްވުން. މި އެގްރިމެންޓުގެ 17 ވަނަ މާއްދާގަ މި ބަޔާން ކޮށްފަ މިއޮތް. މީގަ ތިބޭފުޅުން މި ހައްގެކޭ ތި ވިދާޅުވަނީ އެ ކޮން، 17.3އަކަށް ރިއާޔަތްކޮށްފަތަ؟ މި އެކްސްޓެންޝަން މި އެދުމާ އެ އެކްސްޓެންޝަން ހަމަޖައްސައިދިނުން އެއީ ނާސާ ލިންކުގެ ހައްގެއްކަމަށް ވިދާޅުވާތީ. އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުމެން މި ފާހަގަކުރި އެއްބަސްވުމުގެ 19 ވަނަ މާއްދާ. އެއްބަސްވުމުގެ 19 ވަނަ މާއްދާގަ ބަޔާންކުރަނީ ދިމާވާ ހާދިސާއަކުން ވަކި ހާލަތްތަކެއް ބަޔާންކުރޭ. އެ ހާލަތްތަކުގެ ސަބަބުން މަސައްކަތުގެ ކޮލިޓީއަކަށް ނުވަތަ މުއްދަތަށް ބަދަލެއް އަންނަ ކަމަށް ނާސާ ލިންކަށް ފެންނަ ކަމަށް ވަންޏާ، އަޅުމެން އެކަން އެ މުއްދަތު ފާއިތުވުމުގެ ކުރިން ކުރިޔާލާ ސްޓެލްކޯއިން އަންގަން ޖެހޭނެ. އޭގެ ތެރޭގަ މޫސުން ގޯސްވުން، ސަރުކާރު އިދާރާތަކުގެ ސަބަބުން ވަކި ހުއްދައެއް ނުލިބުން ނުވަތަ އެފަދަ ވަރަށް ބައިވަރު ކަންތަކެއް ބަޔާން ކުރޭ. އަޅުމެން ތިންވަނަ އެކްސްޓެންޝަން ވެސް ހުށަހެޅި، އިއްޒަތްތެރި ފަނޑިޔާރު އަޅުމެން ދައުވާ ފޯމުގައި ފާހަގަކޮށް، ދައުވާ ފޯމާއެކު ޑޮކިއުމަންޓްތަކެއްގަ ހުށަހަޅާފަވާނެ ސައިޓް ކޮންމެ ދުވަހެއްގެވެސް މަސައްކަތް ކުރުމަށްފަހު ވަކި ލޮގެއްގަ ސައިން ކުރަން. އެފަރާތުގެ ސްޓެލްކޯގެ ސުޕަވައިޒަރާ އަޅުމެންގެ ސުޕަވައިޒަރާ ވެސް. އެފަރާތުން އެބަހުރި އެތައް ޑޮކިއުމަންޓެއްގަ ފާހަގަކޮށްފަ ވިއްސާރުމުގެ ސަބަބުން މިއަދު މަސައްކަތެއް ނުކުރެވޭ. 19 ވަނަ މާއްދާގެ ބަޔާން މިކުރަނީ މޫސުން ގޯސްވާ ކަމަށް ވަންޏާ އެއީ އަޅުމެންނަށް ދެވޭނެ އެކްސްޓެންޝަންއެކޭ. އެހެންވީމަ، އަދި 400 ކީއްކުރަން، 500 ދުވަސް ކަމަށް ވީނަމަވެސް، އެއްބަސްވުމުގެ ތަރަހައިގެ ތެރޭގަ އަޅުމެން މިތިބީ އެއްބަސްވުމުގެ ދަށުން އެ މުއްދަތެއް އަޅުމެންނަށް އެކަމަކު ސްޓެލްކޯއިން ތިބޭފުޅުންނަށް އަންގާފައި އެންގުމުގަ އޮތީ ކީކޭތޯ؟ ސްޓެލްކޯއިން އަޅުމެންނަށް ޓާމިނޭޝަންގަ ފާހަގަކުރައްވާފަވަނީ މައިލްސްޓޯންތަކަށް ރީޗް ނުވާ ކަމަށް. ކީއްވެގެންތޯ އެގޮތަށް ރީޗް ނުވާ ކަމަށް ވިދާޅުވެފަ އެބައޮތެއްނުންތޯ؟ ސަބަބެއް ބަޔާންކޮށްފަ އެބައޮތެއްނުންތޯ؟ އެފަރާތުން ފާހަގަކޮށްފަ ވަނީ އަޅުމެންގެ މޭންޕަވަރ ތަނުގަ މަދީއޭ، ދަށީއޭ، އެއްކަމަކަށް، ދެވަނަ ކަމަކަށް އަޅުގަނޑުމެންގެ މަސައްކަތް ލަހޭ. އެބޭފުޅުން ވިދާޅުވާ ގޮތުން 270 ދުވަސް ތެރޭގަ އަޅުމެން ހަމަ އެއްކޮށް ނިންމަންޖެހޭ. މި އެއްބަސްވުން ބަޔާންކުރާ އެނޫން އެއްވެސް ހާލަތަކަށް ރިއާޔަތް ކުރުމަކީ ނެތްކަމެއް. އެ މުއްދަތު އިތުރު ކޮށްދިނުމަށް ފަހުގަ ތިބޭފުޅުންނަށް އަންގާފަ އެންގުމެއް ނުތަ؟ ލައްބަ. އޭގަ އަންގާފަ މި ފެންނަނީ also you are unable to acquire adequate manpower for the project after being instructed on several occasions to increase manpower. އިއްޒަތްތެރި ފަނޑިޔާރު، މުއްދަތު އިތުރުކުރުމުގެ ފަހަށް، އަދި އޭގެ ފަހަށް މި ދެވުނު މުއްދަތުގެ ތެރޭގަވެސް އަޅުމެންނަށް މޫސުން ގޯސްވެގެނާ، އަދި ހަމަ އެ އަޅުމެން ދައުވާ ފޯމުގަ ފާހަގަކޮށްފަ މިހާރު ސްޓެލްކޯއިން މައިގަނޑު ގޮތެއްގަ ކޮށްފަ ބުނެފައި ވާހަކައަކީ މިއާ ދޭތެރޭ ކީކޭތޯ ވިދާޅުވަނީ؟ އަޅުމެންގެ ތަނުގަ އަޅުމެން އޭރެއްގެ މަސައްކަތަކަށް ފުދޭނެ އަދި ފެތޭ ހަމަ މަސައްކަތް ކުރެވޭނެ މުވައްޒަފުން ތަނަށް ލާފަ ތިއްބޭނެ. އެބޭފުޅުން އަޅުގަނޑު ދެކޭ ގޮތުގަ މައުޟޫޢީ ގަޒިއްޔާއެއްގެ މައުޟޫޢީ ގޮތުން ބަލާއިރުގަ އަޅުމެންނަށް ވެސް ސާބިތު ހެއްކަކަށް އަޅުމެންނަށް ހުށަހެޅެން. އަޅުމެންގެ ތީގެ ދިފާޢަކީ ނުވަތަ އަޅުމެންގެ ހުށަހަޅާ ހުށަހެޅުމަކީ ބުނާނެ އެއްޗަކީ އަޅުމެން މަސައްކަތް ކުރެވޭނެ މިންވަރަށް އެތަނުގެ މުވައްޒަފުން ތިބޭނެ. އަދި މެޝިނަރީސް ހުރިހާ އެއްޗެއް ހުންނާނެ، މެޓީރިއަލްސް ހުންނާނެ. ދެއްވި ޖަވާބާ ގުޅިގެން އިތުރު ކަމެއް އެބައޮތްތޯ ފާހަގަކުރަން؟ އާދެ، އިއްޒަތްތެރި ފަނޑިޔާރު، އަޅުމެން މި ފާހަގަކުރަން ބޭނުންވާ ނުކުތާއަކީ ފަހުން އަޅުމެން އެކްސްޓެންޝަނަށް ވެސް މި ލީ. ފަހުން ދެވުނު އެކްސްޓެންޝަން ތެރޭގަސް 19 ވަނަ މާއްދާ އަޅުމެން ހަމަ ދައުވާ ޖަވާބު އިސްތިއުނާފީ ފޯމްގަ ފާހަގަކޮށްފައިވާ މާއްދާތަކުން އަޅުމެންނަށް ލިބިދެވޭ ހައްގުތަކުގެ ތެރެއިން އަޅުމެންނަށް މުއްދަތު އިތުރު ކުރުން އެއީ ކުރަންޖެހޭ ކަމެކޭ. އެފަރާތުން ހެޔޮފުޅުކަމުން އަޅުމެންނަށް ދެފަހަރެއްގެ މަތިން މުއްދަތު އިތުރުކޮށްދީފަ ވަނީކީއެއް ނޫނޭ. އެ ދެފަރާތުން އެއްބަސްވި ގޮތެއް، އެ އެއްބަސްވުމަށް އެ ގޮތަށް އަމަލު ކުރުމަކީ ކޮންޓްރެކްޓާ ބެހޭ ގާނޫނުގެ 20 ވަނަ މާއްދާގެ ދަށުން ސްޓެލްކޯގެ މައްޗަށް ލާޒިމް ކަމެކޭ. އެ ލާޒިމް ކަމަށް އަމަލު ނުކޮށް، ކުއްލިއަކަށް ބާތިލް ކުރުމަކީ ކުރެވޭނެ ކަމެއް ނޫނޭ. ދެން އެފަރާތުން ފާހަގަކުރައްވާ ވަރަށް ގިނަ ގަޒިއްޔާތަކަށް ހަވާލާ ދެއްވި އެފަރާތުން. އެހެންނަމަވެސް އެ ގަޒިއްޔާތަކުގެ ފެކްޓްސްތަކަށް މާކަ ބޮޑަކަށް ބެލުމެއް ނެތި އެފަރާތުން އެކަން ފާހަގަކުރެއްވި. އެއްކަމަށް އެންމެ ގަޒިއްޔާ އަޅުގަނޑު ފާހަގަކުރަން އަޒްރޯވާ ކޭސް. އަޒްރޯވާ ކޭސްގަ ސިވިލް ކޯޓުން ގޮތެއް ނިންމާފަ އޮތީ، މި މާފުކުރައްވާ، މި މާލިއްޔަތު ގަވާއިދުގެ ބަޔާންކުރާ އިޖުރާއަތްތައް ފުރިހަމަ ކުރުމަކާ ނުލާ ސިވިލް ކޯޓަށް މައްސަލަ ހުށަހެޅި ކަމަށް. އެހެންވީމަ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ކަނޑައެޅީ އެގޮތަށް އޯލްރެޑީ ސިވިލް ކޯޓުން ގޮތެއް ކަނޑައަޅާފަ އެބައިނޭ. އަދި މާލިއްޔަތު ގަވާއިދާ އެއްގޮތަށް އެފަރާތުން އިޖުރާއަތްތައް އަމަލު ކުރުމަށް ފަހުގަ ސިވިލް ކޯޓަށް ދިޔަކަން އެނގޭނެ ހެއްކެއް ނެތޭ. އެހެންވީމަ މައްސަލަ ކާމިޔާބު ކުރުމުގެ ފުރުސަތު ވަރަށް ދަށޭ. އެއެއް ނޫން މިއަދުގެ މި ހާލަތަކީ، މި މައްސަލާގެ ހާލަތަކީ. އަޅުމެން ހަމަ އިއްޒަތްތެރި ފަނޑިޔާރުވެސް ފާހަގަކުރެއްވި ބޮޑެތި ބަންޑަލްތަކެއް އަޅުމެން ހުށަހެޅި. އޭގެ ގިނަ ޑޮކިއުމަންޓްތަކެއް މި ދުވަހެއްގެ މަސައްކަތް ނުކުރެވިގެން އެފަރާތުގެ ސުޕަވައިޒަރުވެސް އެކަން އެކްނޮލެޖްކޮށް، އަޅުމެންނަށް ހިއްސާކޮށްފަ ޑޮކިއުމަންޓްތައް. ޑޮކިއުމަންޓްތަކުން ސާފުކޮށް ފެންނަން ހުންނާނެ އަޅުމެން މި މުއްދަތުތައް އިތުރުކޮށް މި ދިނުމަށް މި އެދެނީ ހަގީގަތުގަވެސް އެއްބަސްވުމުގެ މި މާއްދާތަކުގަ ބަޔާންކުރާ ޖެނުއިން ހާލަތެއް މެދުވެރިވެގެން އަޅުމެންނަށް ލިބިދެވޭ ހައްގެއްކަން އިއްޒަތްތެރި ފަނޑިޔާރު. މިހާރު މުއްދަތު އިތުރުކޮށް ނުދީގެން މިއުޅެނީ އެ ކޮންކަމެއް ހުށަހަޅައިގެންތޯ؟ މޫސުން ގޯސްވުން އެއްކަމަކަށް. ދެވަނަ ކަމަކީ އެފަރާތުން މި އެއްބަސް މާފުކުރާ ކުރެހުމަށް އެންމެ ފުރަތަމަ ކަމަކަށް އިއްޒަތްތެރި ފަނޑިޔާރު އެއްބަސްވުމުގަ ބަޔާން ކުރަނީ، އެއްބަސްވުން ވާއިރުގަ ތަނުގެ ޑީޓެއިލް ކުރެހުން އަޅުމެންނަށް ލިބިދެވެން ޖެހޭނެ. އަޅުމެން ދައުވާ ފޯމުގެ އެގްޒިބިޓް 11ގެ ފާހަގަކޮށްފާނެ ގާތްގަނޑަކަށް 30 ދުވަސް ފަހުން އެ ކުރެހުން ވެސް އަޅުމެންނަށް ލިބުނީ. އޭގެ ފަހުން އެ ކުރެހުމަށް 13 ފަހަރެއްގެ މަތިން ބަދަލު ގެނައި. އަދި ހަމައެއާއެކުގަ މި އަޅުގަނޑު މިވަގުތު ދަންނަވަން ދަތި ކޮންކޮން އިރެއްގަކަން އަޅުމެން ހަމަ އެކްސްޓެންޝަން މި އެދިފަ މިވަނީ މި މާއްދާތަކުގެ ތެރެއިން އިއްޒަތްތެރި ފަނޑިޔާރު. އެހެންވީމަ އެ މުއްދަތު ވެސް އަޅުމެންނަށް މިހާރު ކުރިން ދެފަހަރެއްގެ އެބަ މުއްދަތު އިތުރުކޮށްދީފަ. ތި ވިދާޅުވާ ގޮތުން ވެއްޖިއްޔާ 30 ދުވަސް ފަހުން ކުރެހުން ލިބުނަސް އެ ފަހުން އެ އިތުރުކޮށްދިން ދެފަހަރަށް އެ މުއްދަތު އިތުރުކޮށްދިން މުއްދަތުގެ ތެރޭގަ އެ ބައިތައް ހިމެނިފަތާ އޮންނާނެ. ދެން އޭގެ ފަހުން، އެންމެ ފަހުން ތިބޭފުޅުން މުއްދަތު އިތުރުކުރަން އެދުނީމަ، ދެންމެ ކުރިން ހުށަހެޅުއްވިއިރު ވިދާޅުވި ޕަރފޯމެންސް ގެރެންޓީއެއްގެ ވާހަކައާ އެއްޗެހި. އެކަންކަން އެގޮތަށް ނިންމާފަ ފަހުން ރިޖެކްޓް ކުރި ކަމަށް މި އޮންނަނީ. އެއީ ކޮން ކަމަކާ ގުޅިގެންތޯ އެދުނީ؟ އެވެސް މޫސުން ގޯސްވެގެންތޯ؟ އެ މޫސުން ގޯސްވެގެން އެހުރި ހުރިހާ ޑޮކިއުމެންޓް އެފަރާތުގެ ސުޕަވައިޒަރ ސައިންކޮށްފަ ހުރި ޑޮކިއުމެންޓެއް ދައުވާ ފޯމާއެކު އަޅުމެން ހުށަހަޅާފާނެ. އެ މިދަނީ އެ ވިދާޅުވާ 94 ދުވަހަކާ 100 ދުވަހުގެ ފަހަށް، 100 ދުވަސް ތެރޭގަ ވެސް އަޅުމެންނަށް މޫސުން ގޯސްވެގެން އަދި ދިމާވި އެތައް ހާލަތަކާ ހެދި އެކްސްޓެންޝަން ފޯމްގަ އިންނަނީ އެ މޫސުން ގޯސްވީ އެކަމަށް އެކްނޮލެޖް ކޮށްފަތޯ؟ އެކްނޮލެޖް ކޮށްފަ އެބަހުރި އާދެ. އެބަހުރި އެއްޗިތައް. އެ ޑޮކިއުމެންޓްތައް އެހެރީ ފެންނަ، ވަރަށް ސާފުކޮށް އެހެރީ ފެންނަ. އެހެންވީމަ އަޅުމެން މިދަންނަވަނީ އެ އެކްސްޓެންޝަން ތެރޭގަސް މި ހާލަތެއް މެދުވެރިވެއްޖިއްޔާ އެއީ އަޅުމެންނަށް ލިބިދެވޭނެ ހާލަތެކޭ. ޝުކުރިއްޔާ. އިތުރު ކަމެއް އާ ކަމެއް ނެތް ފާހަގަކުރާކަށް. އަޅުމެން އެދެނީ އަޅުމެން މި ހުށަހެޅި ގޮތަށް ވަގުތީ އަމުރު ނެރެދެއްވަން ޖެހޭ ކަމަށް ސިވިލް ކޯޓު، ދިވެހިރާއްޖެ ހައިކޯޓުން ނިންމާދެއްވުން. ސްޓެލްކޯގެ ފަރާތުން މިހާރު ކުރިން މުއްދަތު އިތުރުކޮށްދިން ކަންކަމުގެ ފަހަށް އެ ހުށަހެޅި ކަންކަން ތިބޭފުޅުން އެކްނޮލެޖް ކުރައްވާފަ، އެގޮތަށް ޕަރފޯމެންސް ގެރެންޓީއަކާ މިކަންކަމާ އެއްކޮށް ވާހަކަ ދެކެވިފަ ކިހިނެއްތޯ އޭތި ރިޖެކްޓް ވެގެން މިދިޔައީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި އިސްތިއުނާފް ކުރާ ފަރާތަށް ފުރަތަމަ އެއްބަސްވުމާއެކު 270 ދުވަސް އަޅުމެން އަނެއް އެއްބަސްވުމާއެކު 270 ދުވަސް ދެވިފަ. އެންމެ ފަހުގެ މުއްދަތާ ބެހޭގޮތުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުމެންނަށް އަނެއް ދެ ފަހަރެއްގެ މަތިން އިސްތިއުނާފް ކުރާ ފަރާތުން އެދުނު ގޮތަށް މުއްދަތު އިތުރުކޮށްދެވިގެން އެ ފަރާތަށް 464 ދުވަސް ދިން އިރުގަސް އެ ފަރާތަށް މަސައްކަތް ކުރެވިފަ މިވަނީ އެއްބަސްވުމުގެ އެ ނިންމަން އެ ހަވާލު ކުރެވުނު. ސުވާލަކީ ފަހުން އެބޭފުޅުން ހުށަހެޅީ މޫސުން ގޯސްވެގެން ކަމަށްވަންޏާ އެކަން ތިބޭފުޅުން އެއީ ހަމަ މޫސުން ގޯސްވެގެން ކަމަށް އޭތި އެކްނޮލެޖް ކުރެއްވިންތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލާގަ އިސްތިއުނާފް ކުރާ ފަރާތުން އަނެއް ތިންވަނަ ފަހަރަކަށް ވަގުތީ މި މުއްދަތު އިތުރުކުރުމަށް އެދިފަ އެބަ. އެކަމަކު އެ ފަރާތުން އެދިފަ މިއިންނަނީ 87 ދުވަސް އިތުރުކޮށްދިނުމަށް. އެހެން ނަމަވެސް އިއްޒަތްތެރި ފަނޑިޔާރު މި އެ ފަރާތުން އެދިފަ އިންއިރުގަ އެބަ އިނދޭ މި މާލެއިން މި މަސައްކަތަށް ބޭނުންވާ މެޓީރިއަލްސް ނުލިބުން. މި އިސްތިއުނާފް ކުރާ ފަރާތުން ފުރަތަމަ ފަހަރުވެސް، ދެވަނަ ފަހަރަށްވެސް އަދި ތިންވަނަ ފަހަރަށްވެސް އެދިފަ އިން ކަމެއް. މާލެއިން މެޓީރިއަލްސް ނުލިބުން. ދެން ތިންވަނަ ފަހަރަށް 87 ދުވަހަށް އެދިފަ މި އިންއިރުގަ މަސައްކަތުގަ ނުނިމި މީނދަ 50% ނިމުމަކީ މި މުސްތަހީލު ކަމެއް. އެބޭފުޅުން އެދޭ ފަދައިން މި މުއްދަތު އިތުރުކޮށްދޭ ކަމުގަ ވެއްޖެޔާމުން އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް މި ލިބޭ ގެއްލުން ކިހިނެއްތޯ ފޫބައްދާނީ؟ މި އިސްތިއުނާފް ކުރާ، މާފު ކުރައްވާ، އިސްތިއުނާފް ރައްދުވާ ފަރާތަށް މި ލިބޭ ގެއްލުން. މާލެއިން މެޓީރިއަލްސް ނުލިބިގެން ތިބޭފުޅުން ކުރީގަ މި މުއްދަތު އިތުރުކޮށްދީފަ. ހަމަ އެ ސަބަބު އަނެއްކާވެސް ދެވަނަ ފަހަރަށް ވެސް ތިންވަނަ ފަހަރަށް ތި ވިދާޅުވަނީ. ދެން އެއީ މި 19 ވަނަ މާއްދާގެ ކޮން އަކުރެއްގެ ދަށުން އަންނަ ކަމެއްތޯ އެއީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. 19 ވަނަ މާއްދާގެ ދަށުންނެއް މި އެބައެއް ނެތް. 19 ވަނަ މާއްދާގެ ދަށުން. ދެން ކިހިނެއްތޯ ފުރަތަމަ ފަހަރު ތިބޭފުޅުން މުއްދަތު އިތުރުކޮށްދިނީ އެ ނުކުތާ ބަލާ؟ 19 ވަނަ މާއްދާގެ ދަށުން މުއްދަތު އިތުރުކޮށް، ފުރަތަމަ ފަހަރަށް ދެވިފަ އިންދީ ވެދަ ކޮންޑިޝަންސް ބެލުމަށް ފަހުގަޔާ. ދެން މައިގަނޑު ގޮތެއްގަ މޫސުމަށް އައި ބަދަލަށް ބަލާ. ދެންމެގަ ވިދާޅުވެއްޖެ ފުރަތަމަ ފަހަރުވެސް ދެވަނަ ފަހަރުވެސް މާލޭ މެޓީރިއަލްސް ނުލިބިގެންނޭ. ފަހުން ވެސް އެދިފައި އޮތީ ހަމަ އެ ސަބަބެއް. އެހެން ފުރަތަމަ ފަހަރާ ދެވަނަ ފަހަރާ ތިބޭފުޅުން މުއްދަތު އިތުރުކޮށްދިނުމުގަ މާލޭ މެޓީރިއަލްސް ނުލިބޭ ކަމަށް ބުނެ ހުށަހެޅި ހުށަހެޅުމާ ގުޅިގެން މުއްދަތު އިތުރުކޮށްދިނީ ކޮންޓްރެކްޓްގެ ކޮން މާއްދާގެ ދަށުންތޯ؟ އަޅުމެން އިތުރުކޮށްދީފަ ވާނީ އެއްބަސްވުމުގެ 17 ވަނަ މާއްދާގެ ދަށުން އެބަ އާދޭ، އަނެއް މަސައްކަތް ނުނިމިއްޖެ ހާލަތެއްގަ އެކްސްޓެންޝަން ދެވިދާނެ ކަމަށް ބަޔާންކޮށްފައި. އެހެންވީމަ އެ މާއްދާގެ ދަށުން އަޅުމެން އިސްތިއުނާފް ރައްދުވާ، މާފު ކުރައްވާ، އިސްތިއުނާފް ކުރާ ފަރާތަށް އަޅުމެން މިވަނީ މުއްދަތު 17 ވަނަ މާއްދާ އެކްސްޓެންޝަން. ކޮން އަކުރެއްތޯ؟ 17 ވަނަ މާއްދާގެ 17.1. އޭގެ އެބައޮތްތޯ މެޓީރިއަލްސް ނުލިބިގެން އިތުރު ކޮށްދޭ ވާހަކަ؟ އެއްބަސްވުމުގެ 19 ވަނަ މާއްދާގެ މި 19 ވަނަ މާއްދާ ކިހާވަރަކަށްތޯ ތައްޔާރުވީ މައްސަލައެއް؟ އެއްބަސްވުމުގެ 19 ވަނަ މާއްދާގެ 2ގެ އީގަ އެބަ. ކީކޭތޯ އޮތީ؟ Any other event and or circumstance deemed reasonable by Stelco at its discretion. އޭގެ ތަރުން ދޯ މުއްދަތު އިތުރުކޮށްދެނީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުމެން މުއްދަތު އިތުރުކޮށްދީފަ މިވަނީ އެއްބަސްވުމުގެ ދަށުން މަސައްކަތް ނުނިމިގެން އެފަރާތަށް މަސައްކަތް ނިންމިދާނެ ކަމަށް ބަލާފަ މި އެއްބަސްވުމުގެ ދަށުން މުއްދަތު އިތުރުކޮށްދެވެން ހުރި ހުރިހާ ހާލަތްތަކެއް ރިއާޔަތް ކުރުމަށް ފަހުގަ. އެހެންނަމަވެސް ތިންވަނަ ފަރާތަށް އެދުން، ތިންވަނަ ފަހަރަށް މުއްދަތު އިތުރުކޮށްދިނުމަށް އެފަރާތުން އެދުނު އިރުގަވެސް މަސައްކަތުގެ 464 ދުވަސް ދެވުނު އިރުގަވެސް މަސައްކަތުގެ ފަހަރަށް މުއްދަތު އިތުރުކޮށްދޭން އެދުނީމަ ތިބޭފުޅުން ކިހާވަރަކަށް މުއްދަތު ދޭ މަސައްކަތް ކޮށްފަތޯ އޮތީ؟ ކިހާ ހިސާބަކަށް ދިޔަތޯ އޮތީ؟ ތިބޭފުޅުންގެ ތެރެއިން އެޕްރޫވް ވެގެން އެ މުއްދަތު ދޭން ނިންމިންތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި އެ ސުވާލުގެ ޖަވާބު ސަމީހް ދެއްވާނެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު އަޙްމަދު ސަމީހް ސްޓެލްކޯ ފަރާތުން. އަނެއް ތިންވަނަ ފަހަރަށް ރިކުއެސްޓް ފޯ އެކްސްޓެންޝަން އައީމަ އަޅުމެންގެ މި އެއްބަސްވުމާ ގުޅޭ ކޮންސަލްޓެންޓްގެ ފަރާތުން ރިޕޯޓެއް އެކުލަވާލެވުނު މި ދޭން ޖެހޭނެ އެކްސްޓެންޝަން އެއްތޯ ނުވަތަ ނޫންތޯ. ދެން މިގޮތުން ކޮންސަލްޓެންޓުގެ މި ފަރާތުން އަޅުމެން ހޯދި ބަހުން ބަލާފިއްޔާމު އެ ފަރާތަކަށް ވެސް އިތުރަށް އެކްސްޓެންޝަން ދޭން ޖެހޭނެ ކަމަށް ފާހަގަ ނުކުރެވޭ. އެގޮތަށްތޯ ނިމުނީ؟ އާދެ. އެކްސްޓެންޝަން ދޭން ނުޖެހޭ ކަމަށްތޯ ނިމުނީ؟ ނޫނީ ދޭން ޖެހޭ ކަމަށް ނިންމާފަ ފަހުން ބަދަލުވީތޯ؟ ނޯ، މި ދޭން ޖެހޭ ކަމަކަށް ނިންމި ކަމަކަށް އަޅުމެންނަކަށް މައުލޫމާތެއް ނުލިބޭ. ކޮންސަލްޓެންޓް އަނެއް ނިންމާފަ އޮތީ މި އިތުރަށް މި ފަރާތުން މި ރިކުއެސްޓް ކުރާ އެކްސްޓެންޝަން ދިނަސް މަސައްކަތެއް އެ މުއްދަތަކަށް ނިމޭނެ ކަމަކަށް ނުބެލެވޭ. މޭން ޕަވާ އިތުރުކުރަން އެދި ތިމަންނަމެން އެދެމޭ އެބައިމީހުން ކައިރިން، އެކަމު އެކަމެއް ނުވޭ އެ ފަރާތަކަށް. ހަމަ ކުރިއަށް ދެވޭނެ ގޮތެއް ނެތޭ ކިޔާފަ މި ރިކުއެސްޓް ކުރީ. އާދެ، ޝުކުރިއްޔާ. އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ވިދާޅުވެދެއްވާނަންތޯ؟ ތިބޭފުޅުން މި އެދިވަޑައިގަންނަވަނީ ވަގުތީ އަމުރު މައިގަނޑު ތިން ކަމަކަށް އެދޭ ފަރުވާ އެކަމެއް ދެ ކަމެއް ދެން. ތިންވަނަ ފަރާތެއްގެ މަސްލަހަތު އުފަންވުމާ، ދެން ނޯޓިސްއަށް އަމަލު ކުރުން ފަސްކުރުމަށް. ނޯޓިސްއަށް އަމަލު ކުރަން ފަސްކުރުމަކީ މައްސަލާގެ މައުޟޫޢީ ގޮތުން، މައުޟޫޢީ މައްސަލާގަ އެދޭ ފަރުވާއާ އެއްފަދަ ފަރުވާއެއް ނޫންތޯ؟ ކޮބައިތޯ އޭގެ ނަތީޖާއަކީ؟ ނޯޓިސްއަށް އަމަލު ކުރުން ފަސްކޮށްފި ކަމަށް ވަންޏާ ތިބޭފުޅުން މަސައްކަތް ކުރިއަށް ގެންދާނީތޯ ހަމަ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ނޯޓިސްއަށް އަމަލު ކުރުން ފަސްކުރުމަކީ އަޅުމެން ނުދެކެން މައުޟޫޢީ ފަރުވާ އެއް ފަރުވާ ކަމަށް. އެއީ ނޯޓިސް ބާތިލް ކުރުމަށް އަޅުމެން އެދުމެއް ނޫން. ނޯޓިސް ބާތިލް ކުރަން އަޅުމެން މިސާލަކަށް އެއީކީ ނޯޓިސް ބާތިލް ކުރުން ފަދަ ނަތީޖާއެއް އަންނަ ކަމެއް ކަމަށް ވަންޏާ، އެފަރާތަށް، މާފުކުރަން މިދެންނެވިހެން ނޯޓިސް ބާތިލް، އަމަލު ނުކުރުން ނުވަތަ ތަންފީޒު ކުރުން ހުއްޓުމަކަށް ނައިސް ކަމަށް ވަންޏާ، އަޅުމެންގެ ހައްގު ގެއްލުމަށްޓަކާ އެފަރާތުން ހަމަ މަސައްކަތް ކުރާނެ. އެއީ ކާފީ ނިންމުމެއް ކަމެއް ނިންމައިގެން ހަމަ އެފަރާތުން އިތުރު ފަރާތްތަކަށް އެވޯޑް ކުރުމާ މާނައަކީ އެކު އެ ކުރިއަށް ދާނެ. ހިސާބުން ނޯޓިސްއަކީ އަމަލު ނުކޮށް، ތިބޭފުޅުން އެއްބަސްވުމުގެ ދަށުން މަސައްކަތް ކުރިއަށް ގެންދަވާނީތޯ؟ އެއީތޯ ވަގުތީ އަމުރުން ލިބޭ ފަރުވާއަކީ ތިބޭފުޅުން؟ ވަގުތީ އަމުރެއް މި ކޯޓުގެ އެތަން ނިންމުމެއްގެ ނިންމާފަ އެބަވޭ ހަމަ ވަގުތީ އަމުރެއް ނެރެދެއްވާފި ކަމަށް ވަންޏާ އޭގެ މައްސަލާގެ މައުޟޫގަވެސް އަވަހަށް ގޮތެއް ނިންމަވަން ޖެހޭނެ ކަމަށް ސިވިލް ކޯޓުން. އެހެންމަ ޝަރީއަތުގަ ވާ ޑިލޭގެ ވާހަކަ ދެން އަޅުގަނޑު އެއްޗެކޭ ދަންނަވާކަށެއް ނޭނގެ. އެހެނަސް ވަގުތީ އަމުރެއް ނެރެދެއްވާފި ކަމަށް ވަންޏާ މި ނޯ، މި ވަގުތީ އަމުރުގެ ނަތީޖާއަކީ ކޮބައިތޯ؟ އޭރަށް އެއްބަސްވުމަށް ތިބޭފުޅުން އެއްބަސްވުމުގެ ދަށުން އެގޮތުގެ މަތިން މަސައްކަތް ކުރިއަށް ގެންދާނީ ނޫންތޯ؟ އަޅުގަނޑުމެންނަށް މަސައްކަތް ކުރިއަށް، އަޅުމެން މިވަގުތުވެސް މިތިބީ މަސައްކަތް ކުރިއަށް ގެންދަން ތައްޔާރަށް. އިނގޭތޯ؟ މަސައްކަތް އަޅުމެންނަށް ކުރިއަށް ގެންދެވޭނީ ސްޓެލްކޯއިން އަޅުމެން ކައިރި މަސައްކަތް ކުރިއަށް ގެންދާށޭ. ދެން މައްސަލަ، މައުޟޫޢީ މައްސަލަ ނިމޭއިރުގަ ކިހިނެއްތޯ ވާނީ؟ މައުޟޫޢީ މައްސަލަ ނިމޭއިރުގަ އެ ނޯޓިހަކީ ބާތިލް ނޯޓިހެއް ކަމަށް ވަންޏާ، ސިވިލް ކޯޓުން އަމުރު ކުރައްވާ ނޯޓިހަކީ ބާތިލް ނޯޓިހެކޭ، އެއްބަސްވުމަށް އަމަލު ކުރުން ކުރިއަށް ގެންދާށޭ. އެފަދަ ހާލަތެއްގަ ސްޓެލްކޯގެ މައްޗަށް ލާޒިމްވެގެންދާނެ. ނޯޓިހަށް އަމަލު ކުރުން ފަސް ނުކޮށްފި ކަމަށް ވަންޏާ، ހާލަތު ވަރަށް ބޮޑަށް ބަދަލުވެގެން އެބަދޭ. އިތުރު ފަރާތެއްގެ ހައްގުތަކެއް އުފަންވުމުގެ ފުރުސަތު އިންތިހާއަށް ބޮޑު، އިހްތިމާލު ވަރަށް ބޮޑު. އަޅުމެން ކޮށްފަ ހުރި މަސައްކަތްތައް ހަމަ އެކުގަ ނަގާލަން ޖެހިދާނެ. އަޅުމެން އަލުން ބަލުން އެތައް މިލިއަނެއް ހަރަދުކޮށްގެން އެތައް މި ފަނޑިޔާރު މި ދަންނަވަނީ މި ހަމަ ތިންވަނަ ފަރާތުގެ މަސްލަހަތާ ގުޅިގެން. ތިންވަނަ ފަރާތެއް މެދުވެރިކޮށް އެތައް މިސާލަކަށް މައްސަލަ ހިނގަމުން ދާއިރުގަ، ސްޓެލްކޯގެ ފަރާތުން މަސައްކަތް ކުރުވި. ކޮށްފި ކަމަށް ވަންޏާ ދެން މައުޟޫޢީ މައްސަލަ ނިމޭ އިރުގަ މިސާލަކަށް ކަނޑައެޅިގެން ދިޔަ އެއްބަސްވުން ބާތިލްވީ ގޯސްކޮށް ކަމަށް. އެހެން ކަމަށް ވާނަމަ އެއްބަސްވުމުގެ ދަށުން ތިބޭފުޅުންނަށް ގެއްލުމުގެ ބަދަލު ނުލިބޭތޯ؟ އިއާދަ ނުކުރެވޭ. ވަގުތީ އަމުރު މިގޮތަށް ނުނެރެއްވި ވާހަކަޔަކީ، ނެރެ ނުދެއްވާފި ކަމަށް ވަންޏާ އެއީ ވާނެ އެންމެ ގާތް ހާލެއް. އެ ހާލަތަކީ އިތުރު ފަރާތަކަށް އެފަރާތުން މަސައްކަތް އެއީ މަނިޓަރީ ގެއްލުމެއް ނޫންތޯ؟ އަޅުމެން މަނިޓަރީ ގެއްލުމުގެ އިތުރަށް މިކަމުގަ ފާހަގަކޮށްފަ ވާނެ އަޅުމެންގެ ކުންފުނީގެ އިމޭޖަށް ލިބޭ ގެއްލުން. ދެވަނަ ކަމަކަށް، އެ ތަނުގަ އަޅުމެން ކޮށްފަ ހުރި މަސައްކަތް، އަޅުމެންގެ މެޓީރިއަލްސް، މިދަންނަވަނީ މަސައްކަތް ފުރަތަމަ އިއްޒަތްތެރި ފަނޑިޔާރު މިދަންނަވަނީ ހަމަ ސްކްރެޗުން ފެށިގެން މަސައްކަތް ފަށާއިރުގަ ވަރަށް ބައިވަރު އިންވެސްޓްމަންޓްތަކެއް ވަރަށް ބައިވަރު ކަންކަން އެތާ ހުންނާނެ. އެތަން ހުރި ގޮތަށް އެހެރީ. އަލުން އަޅުމެންނަށް އެކަން ހަވާލުވާ ހާލަތެއްގަ ކޮބާތަ އެ ތަނުގެ ގޮތުން، މަސައްކަތުގެ ގޮތުން އެ ތަކެއްޗަކީ އަޅުމެން އެހެން ސައިޓެއްގަ ބޭނުން ކުރެވޭނެ ތަކެއްޗެއް ނޫން އެއީކީ. އާދެ. ޝުކުރިއްޔާ. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ދެ ސުވާލާ ގުޅިގެން، ދެ ސުވާލާ ގުޅިގެން އިތުރު ކަމެއް ފާހަގަކުރަން އޮވެއްޖެނަމަ ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ތި ސުވާލުތަކާ ގުޅިގެން ސަމީހް ޖަވާބު ދެއްވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަނެއް އަޅުގަނޑު ދެކޭ ގޮތުގަ މި އިސްތިއުނާފް ކުރާ ފަރާތުން އެ ވިދާޅުވި ގޮތަށް މި އަމުރު ނެރެދީފި ކަމުގަ ވަންޏާމު އަޅުމެން މި އެބޭފުޅުން ރިކުއެސްޓް ކޮށްފަ މިއޮތީ 87 ދުވަސް ތެރޭގަ ކުރިއަށް މި މައްސަލަ މަސައްކަތްކޮށް ނިންމޭނެ ކަމަށް. އެހެންނަމަވެސް، އަނެއް އެ ވިދާޅުވާ މަސައްކަތްކޮށް ނިމިއްޖެ ކަމުގަ ވަންޏާމު ފަނޑިޔާރުން ފާހަގަކުރެއްވި ގޮތަށް މި ސިވިލް ކޯޓުގެ މައްސަލާގެ ބޭނުމެއް އޮތްކަމަކަށް އަޅުގަނޑަކަށް ފާހަގައެއް ނުކުރެވޭ. ދެން އަޅުގަނޑު މި ގަބޫލުކުރާ ގޮތުގަ މި މައްސަލާގަ މިހާރު އަޅުމެން އިތުރު ފަރާތަކަށް ނުދީ މި ހޯލްޑް ކުރާ ހޯލްޑް ކުރުމަކީ ހަމަ އަޅުމެންނަށް ލިބޭނެ ހަމަ ގެއްލުމެއް. މަސައްކަތް އިތުރަށް ލަސްވެގެން އަޅުމެންނަށް އިމާރާތް ވެސް ބޭނުން ނުކުރެވި މި ހަމަ ދާ ލަސްވުމެއް ކަމަށް އަޅުގަނޑު ފާހަގަކުރެވޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަދި އަޅުގަނޑު އިތުރު އެއް ވާހަކަ އިތުރުކޮށްލާނަން. މި މައްސަލާގަ އެއްބަސްވުން ބާތިލް ކުރުމަށް ފަހުގަ އަޅުމެން ވާނީ މި މައްސަލަ އެހެން ފަރާތަކަށް ހަވާލު ކުރުމަށްޓަކާ އިއުލާން ކުރެވިފަ. އެ އިއުލާނުގެ ދަށުން މިހާރު ވަނީ އަޅުމެން އެ ވަކި ފަރާތެއް އައްޔަން ކުރެވި އެއްބަސްވުމުގަ ސޮއިކުރުމާ ހިސާބުގަ. އެހެންވީމަ، ސްޓެލްކޯއަށް ލިބުނު ގެއްލުން ކުޑަކުރުމުގެ ގޮތުން ސްޓެލްކޯގެ ފަރާތުން އަޅާފައިވާ ފިޔަވަޅެއްކަން އިއްޒަތްތެރި ފަނޑިޔާރުންގެ ސަމާލުކަމަށްޓަކާ ހިއްސާކޮށްލަން. ޝުކުރިއްޔާ. އިސްތިއުނާފް ކުރައްވާ ފަރާތުން ފަހު ފުރުސަތު. ޝުކުރިއްޔާ. ވަރަށް ޚުލާސާކޮށް ގެންދަވާތި. އަޅުގަނޑު ވަގުތެއް ނެތް. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި އަޑުއެހުން ނިންމާލަމެ ވަގުތީ އަމުރެއް ކަމަށް ވާތީ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުމެންނަށް އެފަރާތުގެ ބަހުން މި އެނގުނީ ދިވެހިރާއްޖެ ހައިކޯޓުން މިކަމާ ގުޅިގެން އަވަސްކޮށް ނިންމެވުމެއް ނިންމަވަން ޖެހޭ ކަމަށް، އެވޯޑް ކުރުމުގެ މަރުހަލާއަކަށް މިހާރު އެކަންކަން އޮތީ. އެހެންވީމަ އަޅުމެން އެދެނީ އެކަމަކަށް އަވަހަށް ގޮތެއް ނިންމާދެއްވުމަށް. އެންމެ ކަމެއް ދެން އަޅުގަނޑު ފާހަގަކޮށްލާނަން. އަޅުމެން ދަށު ކޯޓު މައްސަލާގަ އެދުނީ ޑެމޭޖަސް ކަމަށް އެފަރާތުން ފާހަގަކުރަނީ. އެއެއް ނޫން. އަޅުމެން ފާހަގަ މި ކުރަނީ އަޅުމެންގެ މަސައްކަތް ހުއްޓުވި ދުވަހާ އަލުން އަޅުމެންގެ މަސައްކަތް އަލުން ފަށާ ދުވަހާ ދެމެދަށް މަސައްކަތް ހުއްޓުވުމުގެ ސަބަބުން އަޅުމެންނަށް އިތުރަށް މުވައްޒަފުންގެ ހަރަދުތަކާ އަދި އިތުރަށް އެތައް ގެއްލުމެއް އަޅުމެންނަށް ވެގެންދާނެ. އެ ގެއްލުމަކީ އެފަރާތުގެ އަމަލު ސަބަބުން އަޅުމެން ލިބުނު ގެއްލުމެއް ކަމަށް ވާތީ، އެ ގެއްލުން ހޯދުމުގެ ހައްގު އަޅުމެންނަށް އޮންނާނެ ކަމަށް ކަނޑައަޅާދިނުމަށް. އެއީކީ އެ ވިދާޅުވާ ގޮތަށް އަޅުމެން ޑެމޭޖަސްއަށް ކްލެއިމް އެ ގަޒިޔާ ތެރެއިން ކުރަނީއެކޭ ދެންނެވޭކަށެއް ނޯންނާނެ. ޝުކުރިއްޔާ. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ފަހު ފުރުސަތު އިނގޭތޯ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލާގަ އަޅުމެން ކުރިން ދެއްކި ވާހަކަގެ އިތުރަށް އިތުރު ކުރާނެ އާ ވާހަކައެއް ނެތް. އަޅުމެން އެދެނީ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން ހުށަހެޅި ދައުވާ ފޯމުގަ ހުރި ވާހަކަތައް މަހުޟަރުކޮށްދިނުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އެ މައްސަލާގެ އަޑުއެހުންތައް އަޅުގަނޑުމެން މި ނިންމާ، އިތުރު ކަމެއް ސާފު ކުރަން ނެތްކަމަށް ދެން މައްސަލަ ނިމުމަށްޓަކާ އަޅުގަނޑުމެން ކިޔާނީ. މިއަދުގެ ޝަރީއަތުގެ މަޖިލިސް މި ނިމުނީ. ވައްސަލާމް.